చలికాలంలో దగ్గు, జలుబు, గొంతు నొప్పి వంటి సమస్యలు చాలా సాధారణం. వాటికి సహజమైన ఉపశమనం ఇవ్వగల సులభమైన కషాయం మన ఇంట్లోనే తయారు చేసుకోవచ్చు. మిరియాలు, అల్లం, తులసి ఆకులు, దాల్చిన చెక్క, పసుపు. ఈ పదార్థాల్లో యాంటీ బ్యాక్టీరియల్, యాంటీ ఇన్ఫ్లమేటరీ గుణాలు ఉంటాయి. ఇవి శరీరంలో చలిని తగ్గించి ఇమ్యూనిటీని పెంచుతాయి. ఈ కషాయం తాగితే గొంతు సాఫీ అవుతుంది, కఫం తగ్గుతుంది. దగ్గు మరియు జలుబు లక్షణాలు సహజంగా తగ్గిపోతాయి. చివరగా తేనె కలపండి, రుచితో పాటు గొంతుకు ఉపశమనం ఇస్తుంది.